발가락 벌든 거. 와. 머리 붙여놔가지고 머리. 별이에요. 아가씨예요. 아, 별이라고 붙여놓은 거예요? 응. 여자애가 하나거든. 원래 이름이 없었는데 지금 다 넣으니까 남자예요. 온 김에 짓는 거야. 그리고 얘가 노을이야. 제일 까맣잖아. 걔가 막내야. 내가 걔만 출산을 봤어. 맞아. 첫에 그리고 한시. 이셋이 구분이 잘 안 가. 이셋이. 음, 얘가 하나가 조금 까맣고 얘네 둘이 구분이 안 가. 6시간 동안 출산을 했는데 예. 첫째하고 둘째는 첫째 나오고 한 5분 만에 둘째가 나오고 그 다음에 셋째까지는 한 30분 넷째까지는 1시간 걸리다가 넷째부터 다섯째까지 나오는데 2시간이 넘어갔고 3시간 넘어가면 병원으로 오라 그랬거든. 야, 어. 그래서 병원 가려고 하다가 퇴근해갖고 와서 되게 귀여워. 저러고 있어. 다섯째 나는 자는 거 아니에요? 아니 그냥 심심해서 쳐다보는 거야. 그리고 저기 시원하니까 저기다 손대고 있는 거야. 얘네는 보통 고양이 따뜻한 데 좋아한다는데 얘는 페르시 아니라 시원한 데 좋아해. 거꾸로. 지금 이게 얘 배야. 등이 아니고 이게 배야. 사람같이 등을 바닥에 대고 누워있는 거야. 우리 그러면은 이렇게 해주면 되게 좋아해. 어디게 되나. 얘네를 보려고 태안까지 오다니. 근데 봐야 돼. 이거는 이제 빼고 그냥 안 그러면 나중에 시간 조금 지나면 저렇게 다 여섯 마리 저렇게 다 되겠어. 아 진짜 귀엽다 야. 야. 꼬맹아. 이거 어제부터 냉장고 밑에 발 끼고 있는 거야. 냉장고 어디 갔냐? 내가 아까 네 전화 받고 왔구나. 전해볼까요? 아니야. 잠깐 이거 좀 딴 데다 놓자. 이거를